มันกินพี่น้อง ร้อนๆ ไปเลย บ่หวานมันเด้อพี่น้อง แต่ว่ามัน มันเยอะนะ รสชาติสู้มันน้อยบ่ได้ แต่ว่ามัน บ่สุก ข้างหนึ่งสุก ข้างหนึ่งบ่สุกพี่น้อง โอ้โห โอ้ย พี่น้อง จ้องหน้าเลย โอ้ บ่กล้าเข้าใกล้พี่น้อง มันเบิ่งหน้าล่ะ พันธุ์นี่หายากเลยพี่น้อง นี่ล่ะ ลูกออกมาสีขาวพี่น้อง พันธุ์ดอนพี่น้อง พันธุ์ดอน เพิ่นผสมเอาบ่ หรือว่าจั่งใดล่ะพี่น้อง หายากได้พันธุ์ขาวนะ เนาะ มันเจ้าของมันละจ้องพี่น้อง บ่เคยเห็น เอาง่ายไป เจ้าของเพิ่นเอางัวไป เอาควายมาผูกนี่อยู่ อั่น โฮมขี้เหล็กนี่พี่น้อง โฮมมันกระเด้านี่พี่น้อง นี่มัน แม่ก็สิงงกันแล้วเว้ย ลูกกูคือสีขาว พาพี่น้องมาเบิ่งควายดอนพี่น้อง พันธุ์ในคู่มื้อหายากเลยพี่น้อง ส่วนหลายสิเห็นพี่น้อง ส่วนน้อยสิได้เห็นพี่น้อง ที่ละนะ บ่กล้าเข้าใกล้พี่น้อง งัว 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 ภาษาควายพี่น้อง งัวนะ มันสิเว้ากัน มันฟังเขาเว้า ลูกมัน ตัวดอน อันนี้พี่น้อง ความขี้ดื้อของมันพี่น้อง เอาอันไป น้อง งัว มาพี้ นั่น มันเลี้ยวมาเลย ก็ยังเฮาเอิ้นมันนี่ล่ะ งัว นี่ล่ะ ภาษาของควายพี่น้อง มาถ่าย ถ่าย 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 บรรยากาศก็นี่แหละพี่น้อง ท้องไร่ท้องนา งัวควายมาปล่อยกินหญ้ากินหญ้า ผูกไว้นำ บรรยากาศ ต้นกระเดาพี่น้อง มีต้นเดียวนี่แหละที่ยังคงอนุรักษ์ไว้พี่น้อง แต่เก่าแถวนี้ก็สิเป็นป่ากุ้งพี่น้อง สมัยแต่เก่าแต่โดนหมดละ แต่พ่อแต่แม่หมดละ แต่ปู่แต่ย่าหมดละพี่น้อง โซนนี้เป็นป่ากุ้ง ต้นไม้หลาย เพิ่นว่าเฮาฟังว่าพี่น้อง เกิดบ่ทันดอกพี่น้อง นี่ล่ะ งัวควายนี่สิหลาย งัวควายเนี่ย งัวสิบ่มีหลายส่ำควายแต่กี้ สมัยแต่กี้พี่น้อง มีแต่มีควายหลายกว่างัวสมัยแต่กี้พี่น้อง มีทุกหลังเฮือนเลย จะมีงัวใหญ่กับเกียนเทพี่น้อง สมัยแต่กี้โบราณ คู่มื้อนี่ก็เห็นมาลอมมาแลมไปพี่น้อง งัวควายก็ได้ บางๆ ไป แต่เก่าละเต็มเบิดแล้วพี่น้อง โซนนี่ งัวควายแถวบ้าน นี่แหละพี่น้อง บรรยากาศ มันอายเนาะพี่น้อง ควายดอน งัว อันนี้ เอาภาพบรรยากาศให้พี่น้องเบิ่ง ควายดอนพี่น้อง ควายดอน นี่มันเงี่ยงหูฟังเอาพี่น้อง นี่มันเลื้องสิมาย่างมาหาพี่น้อง บรรยากาศ ว่าสิถามเจ้าของมันอยู่ว่ามันคือออกมาเป็นควายด้อนนั่นน่ะ ลาวบ่อยู่ซ้ำพี่น้อง ลาวมาผูกไว้แต่เช้าพุ้น ติดแม่กันขนาดเลยพี่น้อง ขอบคุณหลายๆ ครับ